안녕, 난 엘소드야. 난 이 대검을 휘두르며 전투를 하지. 작다고 무시하면 안 돼. 내 검술은 날렵하고 강하다고. 안녕, 난 아이슈라고 해. 내 마력을 빼앗아가 버린 반지를 찾아 여행하는 마법사야. 마력을 많이 빼앗겼지만 나 약하지 않다고. 반가워. 난 레나라고 해. 난 날렵한 엘프 궁수야. 화살뿐만이 아니라 발차기에도 일가견이 있다고. 내 이름은 레이븐이다. 난 날렵한 이 검과 낫소드팔을 이용해서 전투를 하지. 날렵함에 있어서는 나를 따라올 자가 없을 거다. 고도의 지능을 가진 낫소드, 이브라고 합니다. 전 제가 아끼는 두 개의 기어인 모비, 레비와 함께 엘의 힘을 동력으로 하는 빠른 기동이 특징입니다. 전 세이커 가문의 후계자 청이라고 해요. 대대로 내려오는 수호석의 힘으로 만들어진 갑옷과 무기를 사용해요. 저에게는 강력한 철포의 형상으로 만들어졌답니다. 저는 한 가문의 자제인 아라라고 해요. 창술에 능하고 동행하는 신령스러운 여우인 은혜의 능력을 사용할 수 있어요. 안녕, 난 엘리시스라고 해. 묵직한 대검이 나한테는 딱 맞는 무기지. 아무도 날 막을 수 없다고. 안녕, 안녕, 반가워. 내 이름은 고도의 지능, 저는 저는 안녕, 난